ఒక 10 మినిట్స్ ఫ్రై చేసుకోవాలి. బ్లడ్ పట్టడానికి చికెన్ లివర్ ఫ్రై చాలా మంచిదండి. సో రక్తహీనతతో బాధపడేవారు చికెన్ లివర్ ఫ్రై తింటే చాలా మంచిది. చూసారు కదా, 10 మినిట్స్ తర్వాత బాగా ఫ్రై అయిపోయింది. కొత్తిమీర వేసేసి గార్నిష్ చేసుకొని సర్వింగ్ బౌల్లోకి తీసుకొని టేస్ట్ చేసేయటమేనండి. అంతే, టేస్టీగా ఉండి చికెన్ లివర్ ఫ్రై రెడీ అయిపోయిందండి. మీరు కూడా మీ ఇంట్లో ట్రై చేసి కమెంట్స్ రూపంలో నాకు తెలియచేయండి. ఎంతో హెల్త్కి యూజ్ అయినటువంటి ఈ చికెన్ లివర్ ఫ్రై మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు కానీ ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.